จากลูกหลานหลายมวลหมู่มาพร้อมอยู่บัดเดี่ยวแล้ว จะเหลียวกล่าวจี๊หื้อแจ้งตี้ต๋ามมีว่าเจ้าปุริยศยาวฟังกำกล่าวมุสา แห่งปิงกาลเสนา ใจ๋หยาบว่าป้อบ่สุภาพต๋ามธรรมเจ้าหอคำตี้ราชบ่กึ๊ดกวาดต๋ามลายโมฆะหลายมืดบอดบ่แจ้งสอดหันหน อยากหื้อลี้ป๋นพวกน้อยอันใจ๋ถ่อยจังไรยังป้อไปค่ำคา คือความแน่มรณะป้อเครื่องก๋านนักแก่บ่จ้างแก่สันใด กั๋นตัดใจ๋ลบผาบเก๋ณฑ์ขนาบเอาเมือง บ่ยินเครื่องแต๊ใส่เตียนย่อมได้ดังหมาย เยียวบาปหลายจะถ่อยจักจ๋องห้อยตวยไป จึงตัดใจ๋ลาพรากหนีออกจากปาลา ขอปุตตามวลหมู่อย่าได้อยู่นานไป จุ่งเร็วไวอย่าจ๊าเอาเครื่องงาอลังก๋านเงินคำคานบาทไตใส่ถุงไว้นำหน้าตังอาสาหมู่มา โตอาจกาสับเสียว จุ่งรีบเร็วดาไว้ หื้อพร้อมไขว้จุอันอันดา ผายผันจอมป้อไปสร้างก่อแดนไก๋ ลูกเตรียมใจ๋หนุ่มเนาฟังป้อเล่า ใค่ปันก็ปากั๋นแต่งไว้เมี้ยนพร้อมไขว้บัดเดี่ยวแลนา อัฏฐะ ในกาละนั้นเล่า คนหนุ่มเนานันทเสนา ก็เรียกจายต่างต๋าแควนจ้อยมาอยู่ใก้เร็วไวแล้ว จะใค่บอกเล่าหื้อฮู้เก๊าอุบาย ว่าดูราจายผู้แควนมึงจุ่งแล่นไปไวแล้ว ใค่ปันบอกเล่าแก่หนุ่มเฒ่าโยธา อันฮักษาอยู่ใก้ประตู๋ใหญ่ราชธานี ว่ายามวายตี้นี้เล่าเต้าเป๋นเจ้า ผาบปาลาหื้อปิงกาลเสนายศใหญ่นำไพร่ไตรลี้ป๋นยับเอาต๋นคนเก่าผู้บาปเศร้าปาลา คือนันทเสนาโลภมากออกไปจากเวียงใจ๋ เปื้อนำไปค่ำคา คือความแน่วำวายสู่ตังหลายมวลหมู่ จุ่งเฝ้าอยู่รอลา หันลี้ป๋นมาต่อหน้า ตังลี้ป๋นกราบมาจู รีบไขประตู๋หื้อกว้างแล้วแล่นห่างไปไว ก๋านคนใดเว้นขาดหรือประมาท ราชาเจ้าปาลายศใหญ่จักตกใส่ตันตกรรม คือจักนำไปฆ่าพร้อมตวนแน่วงใหญ่ จายเตรียมใจ๋แควนใจ๋ ฟังเสียงไขว้สุดปายก็ผันผายไปสู่ยังตี้อยู่เสนา อันฮักษาอยู่ใก้ประตู๋ใหญ่เวียงใจ๋ ไขกำไปบอกเล่าต๋ามกำขุนเก๊าจุอันอัน แล้วแล้วปันปิ๊กปอกไหวหน้าออกคืนมาแลนา กั๋นมาจิมายามมาไขว้ขนยศใหญ่นันทเสนา ก็ไก๋กล้าไหวว่องออกจากห้องเฮือนต๋น รีบเตียวหนไปสู่ยังตี้อยู่เกหาแห่งปิงกาลเสนา บาปเศร้าเป่ามนต์เล่าเร็วไวขุนจังไรใจ๋ถ่อยตังพวกน้อยโยธา มีนำหนาน้อยใหญ่ฮับเสียงไขว้เหมือนต๋าย ข้าญิงจายบ่ข้างฮับกระด้างเหมือนค้อน พ่องกอดนอนอ้าปากขนคึกคักเนืองนอน หัวไก๋กั๋นก๋องไขว้ละหอกดาบไว้ได้ได้ ผ่อเป๋นสายเป๋นถ้อยมีบ่น้อยนำหน้า นันทเสนาผู้องอาจก้อยใหญ่บาดเตียวไป ผ่อไปในเสียงไขว้จิ่งแต้มสานไว้เป๋นต๋า ว่าดูราเป่งกาละเสนา บาปเศร้ากูไต่เต้ามาจู ผ่อเล็งดูสันที บ่มีตี้สงสัย มึงจังไรหยาบจ๊าหมายค่ำคาต๋นกู กูเอ็นดูแต๊ไส้ จึงละไว้วางปาน กั๋นกูฟันฟากฟาดเตียงก้อยกาดเป๋นเพ กูจักหนีกระพากออกไปจากแดนต๋น อยู่กับคนบาปเศร้าเป๋นตุ๊กข์ต่อเต้าวันต๋าย กูบ่หมายอยู่ใก้กั๋นคนบาปใบ้อธรรม กูขอนำเอาจ๊างตั๋วเอกอ้างงางอน เจื้อกุญจรตั๋วองอาจ จื้อกุมูลราช มึงไปก๋านอะไรบ่แล้ว ใค่ได้จ๊างแก้วคืนมา คือนำโยธาจอมกว่า อย่าได้จ๊าเถิงนาน ก๋านแต้มสารเมียนควายก็ละไว้กองต๋าแล้ว ออกมาขี่จ๊างตั๋วเอกอ้างเจียงคาน คือปายสารกุมุตราชแห่งเต้าขุนหาดปิงกาละเสนา แล้วนำมาไหว้ว่องเถิงเขตงองเกินต๋น เกิดรีบขนบ่จ๊ายังเครื่องง่าอลังก๋าน เงินคำคานบาทไตใส่ต่างไว้นำนา ปุตตาลูกเต้า เมียหน่อเน่าเข่งพายโยธาหลายใหญ่น้อย อันอยู่ถอยต๋ามกำมีนาหนำถ้วนนา ขึ้นขี่ม้าสับปันแล้วปากั๋นกาพากออกไปจากเกหา ก๋านใก้กาไปไก๋ประตู๋ใหญ่เวียงใจ๋ เสนาในหนุ่มเฒ่าอันอยู่เฝ้าแหนกั๋น เขาได้หันยังจ๊างตั๋วเอกอ้างจื้อกุมุตราจา แห่งปิงกาละเสนายศใหญ่ ก็จ๋ำได้บัดเดี่ยว บ่กึ๊ดเหลียวสักกาก ย้อนกำปากจาใค่ อันจายเตียมใจ๋แควนใจ๊ได้บอกไว้เป๋นหมาย เขาตังหลายรีบฮ้าวกั๋ว อาบยาเต้าหอจันทร์ ก็ปากั๋นไขไว้ยังประตู๋ใหญ่ บัดเดี่ยวก็รีบเร็วแล่นลี้ไปอยู่ตี้ไก๋ต๋า นันทเสนายศใหญ่ผู้ฮู้ไขว่อุบาย ก็ปาคนหลายมวลมากออกไปจากเวียงใจ๋ บ่มีใผสักผู้จะขวาดฮู้สังกาแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จากห้องเขตศรีวิชัยราชกุมาร ผูกถ้วน 19 ปาง นันทเสนาเก๊ายศใหญ่ปา ไพร่ไต้เลปนจากเมืองต๋นเกยอยู่ ออกไปสู่แดนไก๋ จักไปอยู่ไหนนั้นไซร้ ก๋านใค่ฮู้ไขว่แนวแนว ผูกถ้วน 20 มีอยู่ ขอพระปู่เอาอา ได้อดรอลาอยู่ถ้าฟัง เมื่อปายหน้าวันลุนแด่เต๊อะ ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรม ศรีวิชัยราชกุมาร ผูกถ้วนตี้ 19 ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมต้านตังหลาย ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อศรัทธาญาติโยมต้านตังหลายได้ฮับทราบ ว่าธรรมศรีวิชัยราชกุมารนี้ตี้ได้เตสน์น้ำเตสน์ธรรมไป เมื่อตะกี้นั้นก็เป๋นก๋านเตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา ก็จะได้อู้ได้จ๋าได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายได้ฮับทราบ ได้ฮู้กั๋นแถมกำนึ่ง ก็หลังจากตี้ผูกก่อนนั้นนี่ วอกก็ได้ลักเอาแก้วมุกดา บ่ว่าจะเป๋นสายสร้อยเครื่องย่องตังหลาย เอาไปจ๋นหมดจ๋นเสี้ยงแล้วนี่ ก็ไปยับเอาหมู่คนตังหลายเนาะ ตี้ได้สืบทอดกั๋น ตี้ได้ว่าคนนั้นเอาไปปั๋นคนนั้น คนนั้นเอาไปปั๋นคนนั้น เอามาขังไว้ แล้วก็แต่งหื้อคนใจ๊เนาะ คนนึ่ง ป้อจายคนนึ่งไปอยู่ใก้กั๋น หื้อแมบไว้ แล้วก็ลักฟังว่าเขาผู้ร้ายตังห้าคนนั้นนี่ จะอู้จ๋ากั๋นจาใด หลังจากนั้นนี่ก็ปู่เฒ่าเศรษฐีก็เลยถาม เซิ่งจายหนุ่มพรานป่านั้นว่า เยียะใดมึงถึงมาใส่โต้ษนะ มาใส่โต้ษว่ามึงนะได้เอาสร้อยตังหลายนะ เอามาหื้อกู กูนี่บ่เกยหันนะ บ่ว่าจะเป๋นสร้อยเป๋นแหวนเป๋นอะหยังสะปะสะปันก็บ่เกยได้หัน หรือว่าจะอย่างใด ลองอู้มาหื้อฟังโล พรานป่าคนนั้นก็เลยบอกว่า โอ้ ป้อเศรษฐีเหย บ่ว่าจะเป๋นสร้อยอันใหญ่นั่นนะ ข้าก็บ่เกยหัน ข้าก็บ่เกยฮู้ว่ามีอยู่จาใด ตี้ข้าออกไปอู้ออกไปนั้นก็ย้อนว่า ข้ากั๋วได้โดนจับโดนยับมา ได้ก็เลยได้อู้ว่าข้าเอาไปปั๋นหื้อป้อเศรษฐี เพราะว่ากั๋วต๋าย ข้าก็บ่เกยหันว่าเครื่องครัวตังหลายจะเป๋นจาใดเนาะ จะเป๋นจาใดอย่างใดก็บ่ฮู้ว่า สร้อยจะเป๋นจาใด ก็เลยได้อู้ได้จ๋า ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ได้บอกว่าเอาไปปั๋นเศรษฐี หลังจากนั้นนี่ก็ ป้อเศรษฐีก็เลยได้อู้ว่า โอ้ อย่างอั้นสูนี่ก็มาใส่โต้ษหื้อข้ากา ป้อเศรษฐีก็ว่า โอ้ อย่างอี้มันบ่ถูกบ่ต้อง จายคนนั้นก็บอกว่า โอ้ ไหว้สาป้อเศรษฐีเหย ก๋านว่าป้อนี่บ่ได้เอาความกับตั๋วข้านี่นะ เงินคำก๋ำแก้วป้อจะปรับจะไหมข้าเต้าใดข้าก็ตึงบ่มีหื้อ ข้าเนี่ยก็จะไปเป๋นข้าใจ๊ ข้าใจ๊กระตำก๋านต๋ามเงินต๋ามคำตี้ป้อเศรษฐีนั่นน่ะ ต๋ามเงินต๋ามคำตี้ป้อเศรษฐีได้กระตำ ได้บอกไว้ว่า ได้บอกไว้ว่าจะหื้อปรับหื้อไหมแตนเงินแตนคำ ปรับเต้าใดข้าก็จะไปใจ๊เวียกใจ๊ก๋านดังอั้น ขอป้อเศรษฐีเนี่ยได้งดโต้ษวางตำ จะได้เป๋นบาปเป๋นกรรมกั๋นไป ข้าเนี่ยมันเป๋นคนตุ๊กข์คนผานเซาะว่าหากิ๋น ปุโรหิตาก็เลยถามเจ้าเศรษฐีว่า ของนั้นเป๋นจาใด มันบ่มีนะ พรานก็ว่าบ่มี พรานก็ว่าบ่มี ปุโรหิตาก็ว่า ก็ข้าก็บ่เกยหันนะว่าสร้อยนี่เป๋นจาใด เขาตังหลายห้าคนได้อู้ได้จ๋าเนาะ กับนางอั้น กับนางคนใจ๊นั่น อู้กั๋นไปกั๋นมาก็ว่า โอ้ ข้านี่นะ ตึงบ่ได้ลัก ตึงบ่ได้เอาอะหยังสักอย่าง นางแควนใจ๊ก็ตึงบ่ได้ลัก บ่ได้เอาอะหยังสักอย่าง ตี้ว่าเอาคำนั้น เอาเงิน เอาคำ เอาสร้อยนั้นไปหื้อคนนั้นก็ย้อนว่ากั๋วได้เป๋นโต้ษเป๋นต๋า จายคนใจ๊ได้ยินได้ฟังตี้เขาเล่ามาหมดเนี่ย ก็เลยเอาไป เอากำนั้นน่ะ เอาไปหื้อกับเสนาเนาะ พระเตวเสนาได้ยินได้ฟัง ส่วนว่าพระเสนาได้ยินได้ฟังแล้วเนี่ย ก็ฮู้ว่าเขาตังห้าคนนั้นน่ะ ตึงบ่มีความผิดแน่นอน เขาน่ะอู้จ๋ากั๋น เพราะว่าความกั๋วต๋าย ก็มาพิจารณาว่า อันว่าสวนอุทยานนั้นน่ะ มีประตู๋ มีตาหารมาเฝ้ากั๋น เขาตังหลายสี่ซ่าห้าคนนี่ กั๋นว่าเดินเข้าเดินออก ตาหารก็ย่อมหันเนาะ เมื่อตาหารหันแล้วเนี่ย ก็ย่อมตี้จะได้เกิดได้ขวางเนาะ ตาหารก็คงจะได้เกิดได้ขวาง ก็เลยได้กึ๊ดว่าเขาตังหลายเนี่ยบ่ได้เอาไป คงจะเป๋นหมู่วอกหมู่ก้างตี้อยู่ในสระนั่นน่ะ ตี้อยู่ในสวนนั่นน่ะเอาไป เพราะว่านางคนนั้นนี่อาจจะหลับไป หนังคนใจ๊อาจจะหลับไปแล้วเผลอตื่นขึ้นมาก็กั๋วเป๋นโต้ษเป๋นต๋า ก็เลยบอกโวยวายว่า ยับโจ๋ร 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 ปอดีเขาตังหลายก็ไปปะใส่พานน่ะ ไปตกเบ็ดใส่เบ็ดอยู่หั้นน่ะ ไปเซาะป๋าอยู่ก็เลยยับเอามา เปิ้นว่าเป๋นแพะฮับบาปไปเหียเนาะ ศรัทธาญาติโยมต้านตังหลาย พระเสนานี่ก็ได้ พระเทวเสนาก็ได้พิจารณาแล้วก็ว่าคงจะ คนนี่เป๋นไปบ่ได้ ก็เลยว่าต้องเป๋นวอกแน่นอน ก็เลยแสร้งอุบายอะ ศรัทธาญาติโยม เอาอัน เปิ้นว่าเอาสายสิญจน์เนาะ เอาสายสิญจน์มา เอามาปันใส่บากหิน ปันใส่หยังเป๋นของดำของแดง เอาไปห้อยไว้ วอกหันดังอั้นแล้วก็เลยได้เอาอันของหมู่นั้นน่ะ ใส่คอไป บ่ฮู้ว่าของแต๊ของปลอมบ่ฮู้เนาะ จ๋นใส่ไปแล้วนี่ ศรัทธาญาติโยม ก็ไปในหมู่ในจุมวอกตี้เป๋นอัน เป๋นหัวหน้าก็บอกว่า โอ้ ตี้สูใส่นี่นะ ตี้สูใส่มานี่ นี่เป๋นของเก๊ เป๋นของปลอม บ่มีคุณค่า ก้านของข้านี่ นี่เนาะ ก้านของข้านี่ก็เอาสร้อยมุกดาเนาะ สร้อยมุกดาตี้ลักไว้เอามาใส่คอ เออ พระเทวเสนาหันดังอั้นแล้วนี่ อั้นแน่นอน เป๋นดังอี้แน่นอน นี่เนาะ เป๋นดังอี้แน่นอน ก็เลยได้ไปยับเอายังวอกนั้นน่ะ ยับเอาวอกนั้นมา แล้วก็เลยเอาสายสร้อยนั้นปิ๊กปอกคืนมาได้ อันเนี้ยศรัทธาญาติโยมก็เป๋นผู้มีผญาปัญญา บ่ใจ้ว่าเจื้ออะหยังไปเลยเนาะ เปิ้นเล่าจะใดก็เจื้อ เพราะว่าเปิ้นมีผญาปัญญานำไปพินิจพิจารณา อันเนี้ยศรัทธาญาติโยมต้านตังหลาย ถ้าเฮานี่เป๋นคนตี้หูหนัก บ่เจื้ออะหยังไป พยายามพิสูจน์หื้อฮู้หื้อหันนี่ เฮาก็ต้องใจ๊ผญาปัญญา เฮาก็จะมีผญาปัญญา จะรอดป๊นจากสิ่งตี้เปิ้นจุเปิ้นหลอกเฮา แต่ถ้าเฮาเนี่ยอยู่ด้วยความกั๋ว อู้ด้วยความกั๋วนี่ ศรัทธาญาติโยมต้านตังหลาย โอ้ มันก็ตึงบ่ป๊นเนาะ มันก็ตึงบ่ป๊นตี้จะโดนจุโดนหลอก ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็ถือว่าเป๋นกำสอนนะ นำไปพินิจพิจารณา นำไปใจ๊เต๊อะ โอ้ ตึงจะมี เปิ้นว่ามีกุณเนาะ มีกุณ ถ้าเฮาได้พินิจพิจารณาฟังตวย บ่ใจ้ฟังละได้ๆ ฟังหูซ้ายสดออกหูขวา ฟังเอาม่วนบ่ได้ แต่ว่าฟังแล้วก็ก้อนใก้นำไปพินิจพิจารณา ใจ๊ผญาปัญญาพินิจพิจารณากำสอนเนี่ย เปิ้นสอนหื้อเป๋นคนหูนักๆ ศรัทธาญาติโยมต้านตังหลาย ถ้าเฮาเป๋นคนหูหนักเนี่ย โอ้ ใผอู้หยังมาตึงบ่ไหวบ่เซิ่งเนาะ แล้วก็ใจ๊ผญาปัญญาพิจารณาว่าแต๊ก่ออะหยังก่อเนี่ย ศรัทธาญาติโยม ก๋านว่าเจ้าพญาได้หันว่า โอ้ เจ้าพระราชเทวเสนาอามาตย์นี่ นี่เป๋นคนมีผญาปัญญานี่ก็เอามาใจ๊เนาะ เอามาใจ๊ ก็เลยตกรางวัลหื้อกับพระราชเสนาอามาตย์กับเสนาตังหลายตี้ได้ไปเซาะเอาสร้อยเนาะ ไปเซาะเอาสร้อยมา ส่วนว่าหน่อโพธิสัตว์เจ้าเนาะ ศรีวิชัยราชกุมารนี่ก็เปิ้นก็มีผญาปัญญาเนาะ ปกบ้านป้องเมือง ได้ทำหื้อบ้านเมืองนั้นอยู่ดีมีสุขเนาะ เรียบร้อยแล้วเนี่ย ในกาละนั้นเนี่ยก็ยังมีพญาต๋นนึ่งจื้อว่าพญาโกศลราช อยู่ในเมืองจื้อว่าโกศลธานี พญาต๋นนั้นนี่มีเสนาอยู่คนนึ่งต่างกับเจ้าศรีวิชัยราชกุมาร ศรีวิชัยราชกุมารนี่เปิ้นมีพญา เปิ้นมีเสนาบดีเนาะ ตี้มีผญาปัญญาดี เป๋นคนมีคุณธรรม แต่เจ้าโกศลราชนี่ศรัทธาญาติโยม มีเสนาคนนึ่งนี่จื้อว่านันทเสนา มันก็มีเสนานั่นน่ะ เป๋นผู้มีผญาปัญญา แต่ว่ามีแหมคนนึ่งจื้อว่าปิงคละเสนา ปิงคละเสนานี้ต่างจากกับนันทเสนา ศรัทธาญาติโยม มันเป๋นคนตี้ ปิงคละเสนานี่เป๋นคนมีจิตใจ๋อันคึกอันหยาบ หุมรีดเนาะ หุมรีดสร้างแต่กรรมตี้บ่ดี อู้กำดี แต่ว่าก๋านกระตำนี่บ่ดี ศรัทธาญาติโยมต้านตังหลาย โอ้ อยู่ตางหน้านี่ อู้ดีอู้หวาน แต่ว่าในใจ๋นี่ ปะเต้า ดำ จะว่าบ่ฮู้จะว่าจาใด เป๋นคนตี้จิตใจ๋บ่ดีบ่งาม ก็มีความอิจฉาริษยาแหละ ศรัทธาญาติโยม บอกว่าเจ้านันทเสนานี่นะ โอ้โต้ มันนี่ มันจะลู่เอาบ้านเอาเมือง เห็นเนาะ มันจะลู่เอาบ้านเอาเมือง มันจะมา บัดเดี๋ยวนี้มันซ่องสุมก๋ำลังพลนี่ เอาไปเป่าหูเจ้าพญาโกศลราชาว่า นันทเสนาเนี่ย มันซ่องสุมคนนะ บัดเดี๋ยวนี้นะ เห็นเนาะ มันซ่องสุมคน มันจะลู่บ้านลู่เมืองของต้าน เมื่อลู่บ้านลู่เมืองแล้วนี่ มันก็จะฆ่าต้านพร้อมด้วย พระมเหสีนะ เป่าหู เจ้าโกศลราชาบ่ฮู้โลฮู้เซ่หยังสักอย่าง ศรัทธาญาติโยม ฟังมันอู้แล้วก็เจื้อ เออ เจื้อแล้วก็เลยหื้อปิงคละเสนาเนี่ยไปจับยับเอาเจ้านันทเสนามา นันทเสนาก็บอกไปเตรียมแผนก๋านว่าวันพูกนี้จะต้องไปยับเอาแน่นอน เจ้านันทเสนาได้ฮู้ดังอั้นนี่ ศรัทธาญาติโยมต้านตังหลาย ได้ฮู้ดังอั้นแล้วก็เลยฮ้องลูกฮ้องหลาน ฮ้องมาลูกหลานนี่ โอ้ มีหลายคนเนาะ มี 10 ปายก็โล มี 10 ปายก็มาสั่งเสียว่า บ่าเดี่ยวนี้นี่นะ ภัยยะอันใหญ่จะเกิดมาแก่ครอบครัวของเฮา หื้อต้านตังหลายเนี่ย หื้อลูกหลานต้านเต้า หื้อได้ไปเก็บเอาเงินเอาคำ ได้เอาจ๊างเอาม้าอันใดตี้มีก้าก็หื้อเก็บเมียดไว้ เอาใส่ไต้ใส่ถง แล้วก็ขะใจ๋เดินตางออกจากบ้านจากเมืองนี้ไป กั๋นว่าเดินต้าเดินตางไปแล้วก็จะได้ปิ๊กปอกคืนมา เพราะว่าบ่าเดี่ยวนี้นี่ สิ่งตี้มันบ่ดีบ่งามเนาะ สิ่งตี้จะอันฮ้ายจะเกิดขึ้นแก่เฮาเนาะ จะเกิดขึ้นแก่เฮา ก็เลยบอกหื้อลูกหื้อหลาน เจ้านันทเสนานี่ก็ได้พยายามตี้จะเก็บเงินเก็บคำตี้จะเดินตางออกจากบ้านจากจองเนาะ ออกจากบ้านจากจองไป ก็เลยได้เขียนหนังสือเนาะ เขียนหนังสืออยู่ฉบับนึ่งว่า อันข้านี่นะ ออกจากบ้านจากเมืองนี้ไปก็บ่ใจ้ไปอย่างบ่ดาย ข้าจะขอเอาจ๊างจื้อว่ากุมุทราชนี่เอาไปตวย กั๋นว่าต้านเนี่ย อยากจะได้จ๊างตั๋วนี้คืนมา ก็หื้อได้ยกโยธาตวยไป ตวยไปเอาจ๊างกับข้าได้เลยเหรอ ท้าทายโด เออ ท้าทาย และแหมอย่างนึ่งก็เป๋น เปิ้นฮ้องว่าเป๋นแผนเนาะ ตี้จะเดินตางออกจากประตู๋อย่างง่ายดาย ก็เพราะว่า จากง่ายดายก็เพราะว่าหันจ๊างของเจ้าพญามหากษัตริย์ ใผก็ตึงบ่ยับ ใผก็ตึงบ่ค้น คนตังหลายตี้ ทหารตังหลายตี้เฝ้าประตู๋นั่นน่ะ ก็บ่ได้ เปิ้นฮ้องว่าบ่ได้มีใจ๋กึ๊ดอะหยังจาใดเนาะ หันจ๊างก็เลยเปิดประตู๋ไว้ หื้อจ๊างได้ผ่านไป ลูกหลานตานเต้าของนันทเสนาก็เลยได้ออกจากบ้านจากเมืองไปได้อย่างง่ายดายเนี่ย ศรัทธาญาติโยม เพราะคนมีผญาปัญญาเนาะ คนมีผญาปัญญาเนี่ยหยังก็ตึงได้อย่างง่ายอย่างดาย ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็ได้อู้ได้จ๋าได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลายได้ฮับทราบกั๋น อ้าว มาเหลียวผ่อเวลาต๋อนนี้ก็ตี 4 กับ 35 นาที ก็เหลือเวลาแถม 20 นาที ก็จะได้เปิดสายหื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายได้โทรมาอู้โทรมาจ๋าเนาะ โทรมาแจ้งผลก๋านฮับฟัง ตี้เบอร์โทรศัพท์ 086587 8177 0865878177 อ้าว อยู่ตี้ไหนตังใดก็สามารถโทรมาได้เนาะ โท ทรมาได้เลยตี้เบอร์โทรศัพท์ 0865878177 อ้าว อยู่ตี้ไหนตังใด ก็สามารถโทรมาได้เลยเนาะ โทรมาได้เลย โทรมาอู้ โทรมาจ๋า โทรมาแจ้งผลก๋านฮับฟังได้เลย ศรัทธาญาติโยม โทรมาแจ้งผลก๋านฮับฟังได้ อ้าว เข้ามาแถม อ้าว เข้ามา โทรมาได้เลย เจริญปอน นมัสก๋านครับพระครู จากตี้ไหน ยายพร ยายพร เจ้า ชัดเจนดีเนาะ ยายพรเนาะ เจ้า ฟังชัดเจนจะดี ฟัง 104 เนาะ เจ้า ฟัง 104 นี่ก่ะ 104 ชัดเจนดี ฟังแต่เจ๊าละเนาะ เจ้า วันนั้นก็พูดแล้วก็มาเจอพระมหาสมชาติแตนก็อยู่น่ะ เออ นั่นนะกะ แตนรายก๋านไป สลับสับเปลี่ยนกั๋นไป เจ้า แล้วก็มหาประสิทธิ์ก็ยังแควนก็ยังน่ะ เออ แควนมาแล้ว แควนมาแล้ว น่าจะ เออ ขอหื้อแก หื้อเปิ้นอยู่ดีสบายเด้อเจ้า อ้าว สาธุ สาธุ เจ้า นมัสก๋านเจ้า สาธุ อ้าว ฮับสายต่อไป เจริญปอน ขอสาธุเจ้า ท่านพระครู แม่อุ๋ยอินฟังอยู่นะเจ้า แม่อุ๋ยอินจากสะเมิง เจ้า ฟัง 90.25 แม่วางเรดิโอ ชัดเจน วันนี้ชัดเจนนะ อันนี้ชัดเจนเนาะ บ่าโซ่บ่าซ่าเนาะ เจ้า วันนี้เนาะ โอ้ ได้ยินสินะนะ ตึงวันนี้บ่ได้ยินหรอก เออ คลื่นมันอ่อนๆ ได้ยิน แล้วก็ ชัดเจนอะ เจ้า เจ้า สาธุ โมทนา โอ้ ทำของอ่อนเนี่ยเนาะ ม่วนดี เจ้า ฟังกั๋นไปนะ พุธหน้าก็ฟังกั๋นไป เจ้า เจ้า เจ้าก็กดหาไว้หมดติดนะ ท่านพระครูเนาะ เออ เป๋นหยัง เป๋นหยัง สาธุ โมทนา เจ้า สาธุ สาธุ เจ้า เอาครับ สายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ศรีทอน เจ้า ฟังพระบาทอุดมชัดเจนดีเจ้า ชัดเจน วันนี้อันวิทยุบ่ดักเนาะ วันนี้เนาะ บ่ดักเจ้า ฝนตกอยู่ก่อท่าน โอ้ ตกอะ บ่าเดี่ยวนี้นี่ตกอยู่นานี่ ตกติ๊กๆ กั๋น สถานการณ์ก็ตก ติ๊ก ตกติ๊กๆ เอา เป๋นหยัง จุ่มเย็น จุ่มเย็น เจ้า ไหว้สาเจ้า สาธุ บ่าเดี่ยวนี้ก็นั่งอู้ไปโตยตั้งแต่เข้ารายก๋านแล้วนะ ศรัทธาญาติโยม ตกก็ฮู้ว่ามันตกนะ แต่ว่าตกบ่ปอหลายเต้าใด หมอกฮู้ว่าน้ำตกตี๋นจายคานะ ป๊อกแป๊ก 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 นักมาเป๋นเตื้อ หายไปเป๋นเตื้อ แต่ก็ออกรายก๋านวันนี้ก็ยังบ่หันมันหยุดเตื้อนานี่ ศรัทธาญาติโยม ฝนตก ฝนซึง อ้าว ฮับสาย เจริญปอน เจ้า ท่านพระครู แม่เพ็ญ คนสู้ชีวิต ท่าจ๊างเน้อ แม่เพ็ญ เจ้า ฟังชัดเจนตี้ ท่านพระครู ฝนก่ำลังตก ท่านพระครู เอา ก่ำลังตกเนาะ แสดงว่าจะไขว่กั๋นก้าวันนี้ หื้อทั่วหมดนะ ท่านพระครูนะ เจ้า ท่านพระครูเน้อ สาธุ โมทนา อ้าว 0865878177 0865878177 เจริญปอน ไหว้สา ท่านพระครู จากตี้ไหน จอมทอง ข่วงเปาเจ้า อ๋อ บ้านข่วงเปา เจ้า ฟังท่านว่าวันพุธนี่จะมาออกกระจายเนาะ เอา รอฟังธรรมเนี่ยเนาะ เจ้า ม่วนดีเนาะ ม่วนดี ฟังกั๋นไปเรื่อยๆ เน้อ เจ้า เป๋นก๋ำลังใจ๋หื้อท่านเน้อ สาธุ โมทนา ไหว้สา บุญฮักษา เจ้า โอ้ สาธุ สาธุเจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาครับท่านพระครู ป้อหนานประเสริฐมาแล้ว ครับ ติดต๋ามรับฟังไว้เลยครับ ตั้งแต่เจ๊า แต่ตั้งแต่ฟ้าสู่ฟ้าเฮาครับ ชัดเจนดีเน่อ ชัดเจนดีเนาะ ครับ ฝนตกก่อเมืองน่าน เขาคัน ครับ ฝนตกขนาดนักเขาดี โอ้ ตกขนาดนักจ้ะ เขาน้ำเสียงน้ำนองอยู่ในเขาลุมบ้านนี่ โอ้ เป๋นน้ำนอง ครับ บุญฮักษา บุญฮักษา สาธุ ครับ ขอพระครูศรีมีสุข อังยังหนยันยาว ลูกโพลูกไซแก่ลูกหลานปอต่อไปครับ ขอ สาธุ อยู่ดีมีสุขเหมือนกั๋นเน่อ ป้อหนานเน่อ ครับ สาธุครับ พระครู สาธุ อ้าวครับ สายต่อไป เจริญปอน ไหว้สาท่านพระครูเน่อ จากตี้ไหน นี่จากภูเพียงนะ ตรงน้อยภูเพียงปอแก้วเน่อ อ๋อ ภูเพียงเมียงน่านเนาะ เออ ฝนตกเรื่อยๆ เดี๋ยวฟังหมดคืนนะ ฝนตกมา โอ้ เปิดตะปูนสุดคืนกะ หมดคืนเลยครับ ตั้งแต่วันแมลงมา โอ้ ตกแต่ตกว่าเนาะ บ่หลาย อ๋อ บ่หลาย แต่มันคืนฮุ่งแน่เนาะ ครับ แต่ว่ามันว่ามันคืนยังคือว่าน้ำนองถุงอะ ก็โต เอาโตะมายังคืออีกเนาะ เดือนมานี้นะ ท่านพระครู ดูเดือนมานี้เลย เดือนสิงหานี่ใครจะปวนแล้วนะ โอ้ ดีแล้ว บอก เอามันกองหามันเนี่ยเนาะ ครับ ก็ได้ฟัง ได้ฟังน้ำฟังธรรมก็ดี ดีใจ๋นี่ สาธุ สาธุ โมทนา คนได้เลี้ยงได้ขอให้อยู่สุขสบาย สุขสุขคนว่าท่านพระครูว่าเจ้าตี้หลังนี่ อยู่เจ็บอยู่ดีมีสุข คนสูงนี่ สาธุ บุญฮักษาเน่อ เจ้าครับ สาธุ ไหว้สา ไหว้สา สาธุ 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า จากตี้ไหน แม่ฟังอยู่เน่อ แม่ฟังจากตี้ไหนแม่ ฮะ แม่ฟังจากตี้ไหน ลำปางกะ บอก อัน บ้านนาเหลียง ห้วยม่วง เจ้า โอ้ นาเหลียงเมืองน่านปู้นนา เจ้า โอ้ วันนี้น่านนี่หนาแน่นนะ วันนี้นะ ฝนตกหลายวันนี้นะ โอ้ แปลว่าฝนตก เอ้า ดีแล้ว มันเย็นดี อ้าว เจ้า แม่ฟังแต่เจ๊ามาละ ฟังแต่เจ๊าละเนาะ ม่วนดีเนาะ อัน ม่วนแต่ละ ม่วนก็ฟังกั๋นไป ต่อไปปุ๊ดหน้าก็ฟังแถมนา เจ้า สาธุ เจ้า โมทนา เจ้า อ้าว มีก็เข้ามาแถม เจริญปอน สาธุเจ้า ท่านพระครู เมืองฝางฟังชัดเจนดีนะเจ้า แจ่งหัวลิน เมืองฝางก็ตกนี่เนาะ เจ้า เมืองฝางก็ตก โอ้ ถ้าจะทั่วกั๋นนะ เจ้า สาธุโมทนา เจ้า สาธุ อ้าว ฮับสายต่อไป เจริญปอน เจริญปอน ไหว้สาเจ้าตุ๊ลุง ในบ้านบ่ากอกนะเจ้า จากบ้านบ่ากอก ฉัน บ่ากอก อันนี้เนาะ ป่าช้างเนี่ยเนาะ ปิ่นยองเลย ปิ่นยองเลย บ่ากอกป่าช้าง ชัดเจนดีเนาะ ชัดเจนดีตุ๊ลุงเอ้ย โอ้ ชัดเจนดี ฟังดีหัวที่แล้ว ฟังเมื่อไหว้พระแล้วเนาะ เจ้า ชัดเจนดี สาธุ โมทนา โอ้ มนต์ใจ๋ ฟังธรรมมนต์ดีเนาะ ได้ยินเสียงเนี่ย โอ้ สบายใจ๋ตุ๊ลุงเอ้ย โอ้ ดีแล้ว ดีแล้ว เปิดฟังกู้ต๋นกู้องค์นะเน่อ น่ะ อยู่ตั๋วเดียว ตุ๊ก็ไปอยู่ก๋านหมด อยู่เมืองหนองคุณ อ๋อ ทำงานคุณ อันน่ะ เอาธรรม ธรรมะพระเจ้า เป๋นตี้จั้งตี้เปิ้งเน่อ เออ สาธุโมทนาเน่อ เออ ไหว้สาตุ๊ลุงเอ้ย บุญฮักษา บุญฮักษา ขออยู่ดีมีสุข สาธุ อ้าว ครับ สายต่อไป เจริญปอน ไหว้สาครับตุ๊ลุง จากตี้ไหน จากบ้านทา อำเภอแม่ทา เอา ครับ ป้อหนานปัน ครับ ฟังอยู่เน่อ ฟังไปไหว้พระแล้วครับ ฝนตกก่อบ้านทา ตกครับ ตก ตกย่างๆ ครับ อ๋อ ตก ตกย่าง ๆ ครับ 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 สาธุโมทนาเน่อป้อหนานเน่อ ไหว้สาครับ บุญฮักษา อ้าวครับ สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู แม่น้อย แม่น้อย เจ้า ขออนุญาต 1 นาทีนะเจ้า เอาเลย ตี้ 2 กันยา เอาอาปี้น้องตี้อยู่เขตของล้านนา ก็เป๋นวันเกิดพระธรรมเสนาบดีเฮาเก้า ขอสากับเก่า 72 แล้วนะ ศรัทธาหนุ่มเฒ่า 100 ปี๋เน่อเจ้า ปายแถม 20 ปี๋ แข็งแรง แข็งแรง สุขภาพดี ขอสิ่งดีๆ จุ่งมีเน่อเจ้า ก้ำศาสนาหื้อเป๋นฮ่มเงา เป๋นฮ่มไทรเจ้าเมินๆ ถ้าหากใผว่าง ยายก็ขอเจิญ พุทธเจริญ สวดมนต์กั๋นเจ้า บนดอยสุเตป ป้อแม่แก่เฒ่า วันตี้ 1 เจ้า 9 โมงเนิ่น เนิ่นนาย ไปมุทิตา ศรัทธาตังหลาย ใผว่างก็ไป ไหว้สาเน่อเจ้า เจ้า ไหว้สาเจ้า สาธุโมทนา เอา 0865878177 0865878177 เจริญปอน ไหว้สาเจ้าตุ๊ลุง จากตี้ไหน แม่แก้ว บ้านแม่ฮาว ห้างฉัตร ลำปางเลยเจ้า อ๋อ แม่แก้ว แม่แก้ว ลำปาง เจ้า ฟังแต่เจ๊ามาละเจ้า ฟังแต่เจ๊าละเนาะ ฝนก็ตกตุ๊ลุง โอ้ ปุ้นก็ตกเหมือนกั๋นกา เจ้า น้ำนองเก่ากา เป๋นก๋ำลังใจ๋เน่อ เจ้า นองเจ้า โอ้ ตก แต่มันตก เนี่ย เอ้า บ่ตกมาหื้อมันเย็นเนี่ยเนาะ เจ้า หมอกมันเย็น แต่ว่ามันแลงมาแล้วเจ้า โอ้ สาธุ สาธุ เจ้า ไหว้สาเจ้า บุญฮักษา อ้าวครับ สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู จากตี้ไหน แม่พิสมัย นางแล ห้างฉัตร ลำปางเลย อ๋อ เจ้า แม่พิสมัย เจ้า แม่ฟังแต่เจ๊ามาแล้วเจ้า ฟังแต่เจ๊าแล้วเนาะ เจ้า ฝนตกเนาะ โอ้ ปุ้นก็ตก เดี๋ยวนอนม่วนดี เฮ้อ ฟังเทศน์ตวยนะเจ้า ฟังเทศน์ตวยเย็นดีเนาะ เจ้า แม่ก็ติดต๋ามเทศน์ของต้านพระครูตลอดเลยเจ้า สาธุโมทนาเน่อแม่เน่อ เจ้า ไหว้สาเจ้า บุญฮักษา สาธุเจ้า อ้าว ฮับสาย ฮับสาย วันนี้เปิดสายเต็มตี้วันนี้นะ เจริญปอน กอบรีบโกย รีบถ่อ รีบพาย ตลาดจะวาย สายบัวจะเน่า นมัสการเจ้า ต้านพระครูเจ้า สาธุ จากหลังการแม่สาว อำเภอแม่อายเน่อ ตกก่อ ฝนตกก่อแม่อาย ฝนตก ฝนตก ปอยๆ ปอยๆ ได้ยิน เออ หม่องมันฮู้มันตกเนี่ยเนาะ เจ้า ปักเป๊ก ปักเป๊ก ห้อยๆ อ๋อ บ่ทึกทึก เจ้า นี่ ฟังว่า มันเย็นดี ตี 3 ปายนะเจ้า เอา สาธุโมทนา ให้ก๋ำลังใจ๋นะเจ้า นมัสการเจ้า บุญฮักษา เจ้า นมัสการเจ้า เอา 0865878177 เจริญปอน นมัสการเจ้าพระอาจารย์ จากตี้ไหน จากลำปางเจ้า จากลำปางเจ้า จากลำปาง บ้านหยังแม่ บ้านเกียงยางเจ้า บ้านไหนก็แม่ แต่เจ้า บ้านเขื่อนยาง อ๋อ บ้านเขื่อนยาง เจ้า ฟังแต่เจ๊าแล้วเนาะแม่เนาะ เจ้า ได้ไหว้พระด้วยเจ้า สาธุโมทนา รถมันบ่ค่อยติดเนาะเจ้า เออ มันติดแล้วมันจนกั๋น เออ สายมันย้นกั๋น เจ้า สาธุบุญฮักษานะแม่เน่อ นตก เอา ปูนก็ตก เพ่ก็ตกเหมือนกั๋นนี่ ฮะ เจ้า สาธุ สาธุ เจ้า สาธุ สาธุ เจ้า อ้าว ฮับสายต่อไป เจริญปอน สาธุเจ้า ต้านพระครู แม่ฟังอยู่เน่อ แม่จากตี้ไหน อ๋อ แม่ศรีวิไล ปะลานดอยสะเก็ด อ๋อ เจ้า ดอยสะเก็ด เด็ดสะกอย เจ้า อ๋อ ตี้ธรรมพรุ่งนี้ม่วนเนาะ ไปได้ไก๋เจ้า ไปได้ไก๋ก็ฟังกั๋นแถมเน่อ ติดต๋ามตลอดเจ้า สาธุโมทนา อ้าว ฮับแถมสาย อ้าว เจริญปอน เจ้า สวัสดีเจ้า ต้านอาจ๋ารย์ นี่แม่มูลบ้านแม่อาย ห้องน้อยเจ้า ตี้ไหนก่อแม่ มันอยู่ตี้ไหน เออ แม่อายเจ้า อ๋อ แม่อาย แม่อาย เจ้า แม่อาย บ้านห้องน้อยเจ้า บ้านห้องน้อย เจ้า ชัดเจนดีเนาะ โทรมาแต่ชัดเจนนี่เจ้า ฝนก็ตกอยู่เจ้า โอ้ ฝนก็ตกอยู่ ฟังแต่เจ๊าแล้วเนาะ ฟังเจ้า เจ้า ฟังกู้ต๋นกู้องค์เจ้า ตึงวันเจ้า สาธุโมทนา เจ้า ฟังจากน้ำบ่อสวาเจ้า น้ำบ่อสวา น้ำบ่อสวาต้านอาจ๋ารย์พระครูเจ้า เอา สาธุ ขอบคุณ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า จากตี้ไหน จากวัดดงป่าซางเจ้า ดงป่าซาง เจ้า ฟังอยู่นะต้าน ฟังฮอดเจ๊ามาละ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า บุญฮักษา เจ้า ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม เวลามันไล่หลังมานี่แล้ว จะได้สรุปสายก่อนเนาะ วันนี้ได้อยู่ 19 สาย โอ้ 19 เจริญก้าวหน้า ก้าวหน้า สายแรกจากยายพรร้องงวนแดง สายตี้สองจากแม่อุ๊ยอิน อำเภอสะเมิง สายตี้สามจากแม่ศรีธร ชัยปราการ สายตี้สี่จากแม่เพ็ญ เวียงหนองล่อง สายตี้ห้าจากข่วงเปา จอมตอง สายตี้หกจากป้อหนานประเสริฐ นาน้อย จังหวัดน่าน สายตี้เจ็ดจากป้อแก้ว อำเภอภูเพียง เมืองน่าน สายตี้เก้าจากบ้านนาเหลือง เมืองน่าน โอ้ วันนี้นี่น่านนี่สามสายแล้วนะ จากน่านนี่นะ สายตี้เก้าจากแจ่งหัวดิน เวียงฝาง สายตี้ 10 จากบ้านบ่อกอก ป่าซาง สายตี้ 11 จากป้อหนานปัน บ้านดอนไจ อำเภอแม่ทา สายตี้ 12 จากแม่น้อยกาดนัด ได้อู้จ๋าข่าวเจิญจวนมุทิตาพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดีวัดพระธาตุดอยสุเทพนะ สายตี้ 13 จากแม่แก้วลำปาง สายตี้ 14 จากแม่พิสมัย จังหวัดลำปาง สายตี้ 15 จากหลังกาดแม่สาว อำเภอแม่อาย สายตี้ 16 จากบ้านเขื่อนยาง จังหวัดลำปาง สายตี้ 17 จากแม่ศรีวิไล ปาลานดอยสะเก็ด สายตี้ 18 จากแม่มูล อำเภอแม่อาย สายตี้ 19 จากดงป่าซาง สันป่าตอง นี่ก็ 19 เสียง 19 สาย ตลอดเถิงศรัทธาญาติโยมต้านสาธุชนตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กไลฟ์ ก็แสดงความคิดเห็นกั๋นหลายตี้หลายตาง ก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านสาธุชนต้านตังหลายทุกท่าน ตี้ได้โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋ โทรมาแจ้งผลก๋านฮับฟังตั๋วก็ดี ตลอดเถิงเข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก สาธุเจ้ารัตนสิริภิกขุเนาะ สาธุเจ้ารัตนสิริเนาะ นี่คือเฟซบุ๊กตี้ใจ๊ถ่ายทอดเสียงในบ่าเดี่ยวนี้ ก็สามารถติดต๋ามกั๋นได้ ฟังย้อนหลังกั๋นได้เนาะ ศรัทธาญาติโยม เอาละเนาะ วันนี้ก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายไว้เพียงเต้าอี้ก่อน วันพุธหน้าหากว่าบ่ติดธุระตางใด ร่างก๋ายสุขภาพปกติ ก็จะได้มาอู้มาจ๋า ได้มาเตสน์เตสนา มาพบปะ กับศรัทธาญาติโยมต้านสาธุชนต้านตังหลายกั๋นในวันพุธต่อๆ ไป เพราะธรรมศรีวิชัยราชกุมารนี้ยังบ่จบเตื้อนา มีอยู่ 25 ผูกตวยกั๋น ก็ดำเนินความมาเถิงตี้ผูกตี้ 19 ก็เจิญจวนศรัทธาญาติโยมได้ติดต๋ามฮับฟังกั๋นไป เอาละเนาะ วันนี้ขอนำเอารายก๋านได้ลาจากศรัทธาต้านตังหลายไว้เพียงเต้าอี้ก่อน ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย คืออยู่ดีมีสุข รอดป๊นจากตุ๊กข์โศกโรคภัย นึกคิดสิ่งใดก็ขอหื้อสมดั่งความมุ่งมาดปรารถนาเหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง